벽난로와 구들의 그 장점을 비교해 봤습니다. 이쪽에는 벽난로고 이쪽에는 구들인데, 그 어느 벽난로가 좋은가, 벽난로의 장점이 무엇인가, 이것을 그 인터넷에서 찾아보니까 대충 이러한 다섯 가지의 내용이 좋다면은 벽난로는 좋은 벽난로다, 이렇게 내용이 있었습니다. 첫째는 그 자동 점화. 벽난로는 실내에서 좀 간단하게, 편리하게, 또 멋있게 이렇게 공기 난방을 주로 하는 것이 벽난로인데, 그 자동 점화는 물론이고 그 강한 내구성, 또 과학적인 설계가 잘 돼야 된다. 과학적인 설계라는 것은 열학에서 열 복사, 열 전도, 대류 이러한 그는 열 전달 방식이 아주 과학적이고 잘된 그런 벽난로가 좋은 벽난로다, 이렇게 내용이 나와 있었습니다. 그 다음에 두 번째는 느리고 균형 잡힌 연소 공기의 흐름이 좋아야 된다. 구들은 느린 배연이 아닙니다. 빠른 배연이지만은 벽난로는 느리고 균형 잡힌 연소 공기의 흐름, 이것이 좋은 것이다. 이것이 무슨 뜻이냐면은 벽난로 화실에 적은 불꽃이라도 꺼지지 않고 오래가는, 버닝 타임이 오래가는 그런 벽난로가 좋은 것이다, 이런 내용인 것입니다. 그 다음에 벽난로에는 불이 타는 불꽃을 보는 것이 장점인데, 항시 깨끗한 유리가 유지되는 그런 벽난로가 좋은 벽난로다. 그래서 그 화실에서 연기는 연기대로 이렇게 잘 배출되면서도 열 복사 난방이 잘 되는, 방열 난방이 잘 되는 그런 벽난로가 좋다, 그런 내용이 되겠어요. 그 다음에 네 번째로는 정밀하고 빠른 불 조절이 되는 그런 벽난로가 좋은 것이다. 정밀하지 않으면은 공기 구해가 정밀하지 않다면 공기가 마음대로 들어갈 것이고, 또 연통에 닿는 댐프, 배기되는 공기를 조절하는 댐프가 정밀하지 않으면은 빨리 배연이 됨으로써 화실에 화목이 빨리 타겠죠. 그와 같이 정밀하게 정밀하고, 또 불을 높일 수도 있고 좀 느릴 수도 있고, 이렇게 빠른 조절을 할 수 있는 그런 벽난로가 좋은 벽난로다, 이렇게 나와 있었습니다. 그 다음에 마지막에는 아까 말씀드린 것 같이 연소 시간이 길수록 좋은 벽난로다. 일반적으로 우리가 깡통난로라는 것은 장작 하나가 한 30분 내지 1시간 정도면 타버리는 것입니다. 근데 버닝 타임, 긴 연소 시간을 맞게 만든 벽난로는 버닝 타임이 한 번 화실에 화목을 넣어가지고 재투입하지 않고 연장되는 연소 시간을 한 8시간에서 10시간까지도 이렇게 있는 벽난로가 있답니다. 그런 벽난로가 좋은 것이다. 빨리 화목을 엮고 또 빨리 타버리는 것은 좋은 벽난로가 아니다, 이렇게 내용이 나와 있습니다. 그러면 구들은 어떤 것이 잘론 구들방이냐 하면은, 첫째, 방이 많이 따뜻해야 된다. 아랫목만 따뜻한 것이 아니라 온 전체가 많이 따뜻하고,
두 번째는 방이 넓게 아랫목이나 윗목이나 할 것 없이 넓게 고루 아랫목만 많이 따뜻한 것도 아니고 고루 따뜻해야 된다. 그 다음에 세 번째는 추결이 좋아가지고 방이 한번 불 때 가지고 오래 열온을 유지하면서 오래 따뜻하는 것이 좋은 구들이다. 마지막으로는 장작을 많이 이어가지고 방이 오래 따숩게 하는 것은 누구나 할 수 있는 것입니다. 그래서 우리가 인터넷에 보면은 한 번 불 때 가지고 뭐 5일간에 3일간에 이렇게 하는 것은 그 맞지 않는 것입니다. 하목에도 열량이 있는 것이고 한 번 불 지피 가지고 5일 간다면은 그만큼 장작이 많이 들어가야 되는 것입니다. 그래서 장작 소모가 적으면서 이러한 방이 많이 따숩고 고루 따숩고 오래 따숩는 이런 구들이 좋은 구들이다. 이렇게 말할 수 있겠습니다.